আমার ছোট ভাই তু সাব গুরু দাঁড়াইলা, আমরা কেউ অত পয়লা পক্ষে নাই, নানা সমস্যা। শেষ পর্যন্ত বিষয়টা গেলো গিয়া অলা যে এরারে বেইজ্জত করা যায় কিনা। যেগু দাঁড়াইছিলা নৌকাআলা, যেগু দাঁড়াইছিল আর ওগু ট্রাকআলা, তো পয়সার তো কুনু সীমা নাই। আর এগু আগে বলো খ্রিস্টান মিশনারির লগে মানে সম্পর্ক, ও যে সীমান্তিক, ওটা পয়সার অভাব নাই। অইলে তো কিসাড়া ভাই মাত শুরু করছে। আর মানুষর হো হজরত সাহেব কিবলার মহব্বতে জোশ মারছে, বলে, "দুনিয়া যে সবাই যাউক, দেখাই দিলেই তো এরকম।" তুফান আরম্ভ অইছে জকিগঞ্জ, বুঝলি? তো এই মহব্বত দেখা যায় যে বড় গভীরে, যে মানুষের তো বুজুর্গ অকলর মহব্বত যে ইটা বড়, ইটার জড় বহুত পুরো। তো মানুষের একটা ইজ্জত, মানুষের কথা অইল যে যখন চাইছত বা ইজ্জত করতে, তার ইজ্জত দিয়ে দিলেই থাকা। ওরা বুঝে গেছে। তো মানুষর এই মহব্বত, আল্লাহর ওয়াস্তে মহব্বত যেটা, ইটার লাগি বুজুর্গ অকলর আলোচনা কেনে করে, খালি কেরামত কইয়া কুনু লাভ নাই। যেমন হজরত সাহেব কিবলার ওসিয়ত, তাই তওবার বাদে কইতা পাঁচ ওয়াক্ত নমাজ সুন্দর করি পড়িও। ইটা যারা মুরিদ আছইন, তারার দিলো ই কথা আছে যে, কারণ এক কথা বুজুর্গর জবান থাকি বার অইলে ইটার তাসির অলা থাকে। আল্লায় এরারে একটা তাসির এরার মাঝে দান করইন। তো আমরা ব্যর্থ মানুষ যে ওয়াজ নসিহতো যাইরাম, কিন্তু কুনু তাসির পয়দা করতাম পারিয়ার না। ইটা কেনে বলে, ইটা আমরার হয়তো ভিতরে কুনু বেমার আছে। যে আমরা অইলো ইসালে সওয়াব অইল, মক্কা কবরস্থান তো। তো মনে মনে চিন্তা করলাম যে হয়তো শয়তানে আইয়া যদি বালা করি আসর করতে পারতো, তে কইল নে বলে, সাহেবজাদা একজনে কখানো গদ্দি কখান লইয়া বও। আমি ইসালে সওয়াব অইল, জোহর বাদে কইলাম যে আপনারা পরীক্ষা যে সময় হয়, আমরা জানাই দেই যে আজকে কদমবুসি না, একদিন কুনু লাগি স্টপ। কারণ ছাত্র আইয়া কদমবুসি করবো, আর পুলিশে পরীক্ষা দেইন করবো, একটা অইল যে পুলিশে দেইন না তো ঠিকও নাই, আইয়া ওই যে কদমবুসি করতে পারে। আর 2 নম্বর অইল, ফইন্দে বলা করলে যে কদমবুসি ফাওরা, এই যদি কিছু লালচি অইতে কইবা, আমরা ফাইলাম একটা জিনিস। সম্মান যে, ইটা হয়তো আমরা মনে করি যে খালি পয়সার লোভ, মানুষর মাঝে সম্মানর লোভ যে একটা, এগু ছুয়াছুয়ি নাই, এগু কথা বুঝইন নি? যদি ফুলতলিত মোমবাতি এগু জ্বালানি অইতো কবরো, আস্তা সিলট জিলা লালে লাল অই গেল। কারণ উচ্চবিলাসী মানুষর তো অভাব নাই। উচ্চবিলাসী মানুষ যে যারা চায় যে প্রভুত্ববোধ, মানে প্রভু অইয়া থাকতো। আমার বাবায় ওই মক্কা কয়দিন বয়স অইছে, 64 বছর, রানিং বা পড়ি গেছে 64 বছর। আমি তো রিটায়ার করি গেছি, যদিও চাকরি আগে ছাড়িছি, এই বছর আমি রিটায়ার করলাম। তে আর কেরাত পড়াই তো বহুত দিন থাকি, আমি ছোট থাকতে কেরাত পড়াই। তে বাবায় দেখতাম বকা বড় হতো, বাবুর্চির লগে রান্ধিতা। তো মনে মনে আইতো যে বাবুর্চি রান্ধিত, বাবা এখানে রাখা গেছে। ইটা অইল বুজুর্গ অকলর তালিম যে খেদমত করা। আর খেদমতরে তাইন অত গুরুত্ব দিতা যে আগে তো ইফতার বাটিয়া দিয়া, মনে হয় বাদে মাজুরি আইয়ালে তো আর ইয়ে করতা পারতা না। বাটিয়া দিয়া তাইন অউ ইফতার অনো বইয়া খাইতা ছাত্র অকলর লগে। তে খেদমত করিয়া গেছইন আল্লাহর ওয়াস্তে, যার কারণে ইটার প্রভাব গিয়া পড়ছে সবখানো।